రాష్ట్రాల ప్రజలు ఎప్పుడెప్పుడా అని ఎదురు చూస్తున్న వందే భారత్ ఎక్స్ప్రెస్ రైలుకు సంబంధించి కీలక అప్డేట్ వచ్చింది. వందే భారత్ రైలు సికింద్రాబాద్ విశాఖపట్నం సికింద్రాబాద్ మధ్య నడువనున్నట్లు ఇటీవలే కేంద్ర మంత్రి కిషన్ రెడ్డి వెల్లడించారు. ఈ రైలును సికింద్రాబాద్ నుంచి ఈ నెల 19న ప్రధాని నరేంద్ర మోడీ ప్రారంభించినట్లు ట్విట్టర్ వేదికగా ఆయన తెలిపారు. ప్రస్తుతం ట్రయల్ రన్ సంబంధించి విశాఖ రైల్వే స్టేషన్కు చేరుకున్న వందే భారత్ రైలుపై మరిన్ని వివరాలు మా వీర్ డిజిటల్ న్యూస్ విశాఖ బ్యూరో చీఫ్ దుర్గా ప్రసాద్ అందిస్తారు. భారతీయ రైల్వే ప్రతిష్టాత్మకంగా తీర్చిదిద్దిన వందే భారత్ రైలు విశాఖపట్నం చేరుకుంది. ఈ నెల 19న ప్రధానమంత్రి నరేంద్ర మోదీ చేతుల మీదుగా సికింద్రాబాద్ నుంచి విశాఖపట్నం వరకు కూడా ఈ రైలు నడవనుంది. అయితే ప్రస్తుతం రైలు మ్యానుఫ్యాక్చరింగ్ డిపార్ట్మెంట్ నుంచి ఏదైతే చెన్నై ఉందో చెన్నై నుంచి విశాఖపట్నంకి ఈరోజు చేరుకుంది. అయితే రైలుకి సంబంధించి ఈ లోపల ఏ విధంగా ఫెసిలిటీస్ ఉంటాయి, ప్రయాణికులకు సంబంధించి ఏ విధంగా ఆనందాన్ని ఆస్వాదిస్తారు, ప్రయాణ గమ్యం ఏ విధంగా ఉండబోతుంది, దీని స్పీడ్ తదితర అంశాల మీద మనతో మాట్లాడేందుకు ట్రైన్ సంబంధించి ఈ సర్వీస్ సంబంధించి మనతో పాటు ఒక వ్యక్తి ఉన్నారు. ఆయన అడిగి తెలుసుకుని ప్రయత్నం చేద్దాం. సార్ నమస్తే అండి. ట్రైన్ సంబంధించి స్పీడ్ ఎలా ఉండబోతుంది? ఈ స్పీడ్ మనం 180 వరకు టెస్ట్ చేసాం సార్. ఇప్పుడు అయితే 160 వరకు మనకి ఫిట్మెంట్ వచ్చింది. బట్ ట్రాక్స్ అనేది ఇంకా మనకి ఫిట్మెంట్ రాలేదు. అది వచ్చిన తర్వాత 130 వరకు మనం స్పీడ్ వెళ్ళవచ్చు. లోపల ఉన్న ఫెసిలిటీస్ ఏ విధంగా ఉండబోతుంది అంటే ప్రయాణికులకు సంబంధించి వాళ్ళకి జాగ్రత్త సంబంధించి కానీ లోపల టాయిలెట్ కానీ కూర్చునే సీట్ విధానం కానీ లోపల ఏ విధంగా ఫెసిలిటీస్ ప్రయాణికులకు ఉండబోతుంది? ఇది మొత్తం 16 కోచ్లతో తయారు చేయబడిన ట్రైన్. ఇది 16 కోచ్లో 2 కోచ్లు అనేది ఎగ్జిక్యూటివ్ కోచెస్. ఎగ్జిక్యూటివ్ కోచ్లో మనం రొటేటరీ 180 degrees రొటేటరీ సీట్లు అయితే మనం ప్రొవైడ్ చేశారు. అండ్ వాష్రూమ్స్ ఆల్సో మన ఏరోప్లేన్లో ఎలాగ వస్తాయో సేమ్ వ్యాక్యూమ్ టైపు బాత్రూమ్స్ అనేవి ప్రొవైడ్ చేయడం జరిగింది సార్. దీంట్లో అంటే ఈ ఎంత గమ్యం ఉండబోతుంది? ఇప్పుడు హైదరాబాద్ వరకు వైజాగ్ సికింద్రాబాద్ వరకు మనం స్టార్ట్ చేయబోతున్నాం మోడీ గారు. అయితే ఎంత త్వరగా మనం చేరుకోగలుగుతాము అంటే ప్రయాణికులకు సంబంధించి ఏ విధంగా వెసులుబాటు ఉండబోతుంది? నార్మల్గా మనం కంపేర్ చేస్తే వేరే ట్రైన్స్తో అయితే మనకి 12 నుంచి 11 గంటలు అయితే పడుతుంది. ఇప్పుడు మనం దీంతో ఈ స్పీడ్తో వెళ్ళగలిగితే కనుక 8 గంటల 20 నిమిషాలు అయితే మనం చేరుకోవడానికి ప్లాన్ చేస్తున్నారు సార్. ఇప్పుడు ఆల్రెడీ మనకి శతాబ్ది ట్రైన్ ఉంది. శతాబ్దికి దీనికి కంపేర్ చేస్తే దానికి వ్యత్యాసం ఏముందంటారు? శతాబ్దికి దీనికి అంటే చాలా వ్యత్యాసాలు అయితే ఉన్నాయి సార్. ఎందుకంటే శతాబ్దిలో మనకి నార్త్ సైడ్ ఉన్నాయి తప్ప ఇటు సైడ్ అయితే లేవు. దీని టెక్నాలజీ ఇదంతా మన ఇండియన్ టెక్నాలజీ మేక్ ఇన్ ఇండియా దాని మీద తయారు చేయబడింది కాబట్టి అడ్వాన్స్ టెక్నాలజీస్ అని కంపేర్ టు శతాబ్దితో దీనికి చాలా కంపారిజన్ ఉంటుంది సార్. ఇది చెన్నై నుండి వచ్చింది కదా, ఇది ఇప్పుడు మొత్తం పూర్తిగా రెడీ అయింది. ఎప్పుడు చెన్నై నుండి బయలుదేరింది? ఇది నిన్న రాత్రి చెన్నై నుంచి అయితే బయలుదేరడం జరిగింది ఐఎస్ఎఫ్ నుంచి. మనం 12 మధ్యాహ్నం 12 మనం ఇక్కడ విశాఖపట్నానికి అయితే చేరుకోగలిగాము. నెక్స్ట్ దీనికి కమిషనింగ్ అన్నీ చేయడానికి మాకు 3 నుంచి 4 weeks పట్టింది సార్. ఓకే, ఇది సికింద్రాబాద్కి ఎప్పుడు వెళ్తుంది? సికింద్రాబాద్కి ప్లాన్ చేస్తున్నారు సార్. ఈరోజు సాయంత్రం కానీ బయలుదేరే ఛాన్సెస్ ఉన్నాయి. ఇంకా ప్లాన్ చేస్తున్నారు, ఇంకా చూసి దాన్ని బట్టి వెళ్తాం. ఇప్పుడు ఈ స్పీడ్కి సంబంధించి ఏదైతే స్పీడ్ ఉందో చాలా స్పీడ్గా బయలుదేరుతుంది కాబట్టి నెక్స్ట్ వచ్చే ట్రైన్స్ కానీ ఈ ట్రాఫిక్ సంబంధించి కానీ ఏమైనా ప్రాబ్లం ఉండే అవకాశం? ప్రాబ్లం అంటే మరి ఇది హై స్పీడ్తో వెళ్తుంది కాబట్టి వాటికి కొద్దిగా డిలే అయితే అయ్యే ఛాన్సెస్ ఉన్నాయి. ఒక 5-2 minutes అనేది డిలే చేసుకోవాలి కాబట్టి, ఎందుకంటే క్లియరెన్స్ మనకి ఉండాలి కాబట్టి ఆటోమేటిక్గా కొద్దిగా లేట్ అయితే అయ్యే ఛాన్సెస్ ఉన్నాయి సార్. ఫైనల్గా చెప్పండి, ఒక ప్రయాణికుడిగా కూర్చున్నందుకు ఆయన ప్రయాణం ఏ విధంగా ఉండబోతుంది, అదేవిధంగా దానిలో ఉన్న ప్రాముఖ్యత జనరల్గా ఏంటంటే ఈ ట్రైన్లో మనం ఎక్కితే చాలా గమ్యం స్పీడ్గా చేరుకోగలం, ఆనందం అంటే ఏ విధంగా ఉండబోతుంది? అదే అందరూ మనం ఫ్లైట్లో అయితే ఎక్కలేము కాబట్టి మనం ఇలాంటి ట్రైన్లోనే మనం ఫ్లైట్ లాంటి లగ్జరియస్ ట్రావెల్ అనేది మనం ఎక్స్పీరియన్స్ చేయొచ్చు. అంత డబ్బులు పెట్టి మనం అయితే ఫ్లైట్లో ఎక్కలేము కాబట్టి అదే ఫెసిలిటీతో సేమ్ మనం ట్రైన్లో ప్రయాణించగల ఫెసిలిటీస్ అనేది ఇండియన్ రైల్వేస్ మనం ఇవ్వగలిగాం సార్. చూస్తున్నాం కదా, పూర్తి అధునాతన టెక్నాలజీతో మేక్ ఇన్ ఇండియా స్లోగన్తోనే ఏదైతే ఆజాద్గా భారత్ మహోత్సవం ఏదైతే ఉందో ఆజాద్ ఇండియా మహోత్సవం కార్యక్రమంలో భాగంగా మనం ఏదైతే ఈ వందే భారత్ రైలు భారత ప్రభుత్వం ప్రవేశపెట్టింది, అయితే దానిలో భాగంగా ప్రస్తుతం మనం విశాఖపట్నం సికింద్రాబాద్కు ఈ రైలు నడవని చెప్పి ఇటీవలే కేంద్ర మంత్రి కిషన్ రెడ్డి కూడా ట్విట్టర్ ద్వారా వెళ్ళడం జరిగింది. ఇదేవిధంగా ఈ నెల 19న ప్రధానమంత్రి నరేంద్ర మోడీ చేతుల మీదుగా సికింద్రాబాద్ ఈ ట్రైన్ విశాఖపట్నం వరకు ప్రారంభం కాబోతుంది. దానిలో భాగంగా విశాఖపట్నం ట్రైల్ రన్కి అయితే వచ్చింది. ఏదైనప్పుడు కూడా ప్రయాణికులు మాత్రం ఈ జర్నీ చేసే టైంలో ఆనందాన్ని వ్యక్తం చేయడం ఖచ్చితంగా కనిపిస్తుంది. లోపల ఫెసిలిటీ కానీ జాగ్రత్త విషయంలో కానీ అన్నింటిలో కూడా పూర్తిగా క్వాలిటీతో రైల్వే శాఖ నిర్మించడానికి మనకు కనబడుతుంది. ఇది విశాఖపట్నం తాజా సమాచారం. కెమెరా పర్సన్ గణేష్తో దుర్గా ప్రసాద్, వీడియో ఛానల్, విశాఖపట్నం.